아빠를 잘쓰면 명사냥개라든가 오우! 오우! 살아있다 살아있다 털이 와그래 조심하노 콱 죽여야지 아빠를 잘쓰면 명사냥개라도 집기, 밟기, 집기 다 하네 소리도 쩌렁쩌렁하고 바퀴벌레 한마리도 절대 안 물댄다 집기, 집기, 집기 넌 너무 오래 끄는거 아이가? 죽였어? 털이 죽였나? 보자 깡깡깡깡하네 이제 죽여놔 이제 버리자 죽였으면 버리자 비켜 이제 보자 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 잘했어 자 보자 보자 보자